މީޑިއާ މެދުވެރިކޮށް އާއްމުންނާ ހަމަޔަށް ވަޑައިގަންނަވާ ބޭފުޅުން، އާދެ، ޓީވީ ސްކްރީނެއް ނޫނީވިއްޔާ، އަދި އެހެން މިސާލަކަށް ފިލްމީ ދާއިރާއިން ކޮންމެސް ބޮޑު ސްކްރީނަކުން ކަމަށް ވިޔަސް، މިދެންނެވި ވަސީލަތުން ތިބޭފުޅުންނާ ހަމަޔަށް ވަޑައިގަންނަވާ ބޭފުޅުންނަކީ، އަޅުގަނޑު ދެކޭ ގޮތުގަ ވަރަށް ގިނަ ބަޔަކާ އެއްފަހަރާ ރައްޓެހިވުމުގެ ފުރުސަތު ލިބޭ ބައެއް އެއީ. ބައެއް ފަހަރު ވެދާނެ ވަރަށް ނަސީބުވެރި ބައެއް ކަމަށް ވެސް، ނޫނީވިއްޔާ ދެން އެނޫން ގޮތަކަށް ވިސްނުމުގެ ފުރުސަތު ވެސް ބައެއް ފަހަރު ދިމާވާ ކަންތައްތަކުން އެބައޮވޭ ދެއްތޯ. އަދި އެހެންނަމަވެސް، މީގަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވާ ކަމަކީ، ވަރަށް ގިނަ ފަހަރަށް ވަރަށް ގިނަ ބޭފުޅުން ހީފުޅު ކުރެއްވޭ ކަހަލަ، މީޑިއާއިން އަޅުގަނޑުމެންނަށް މި ރައްޓެހިވާ މީހުން، ދެން އެމީހުންގެ މަސައްކަތަކީ ހަމައެކަނި އެއީއޭ. މިދެން މިސާލަކަށް ޚަބަރު ކިޔާ މީހަކު ވެއްޖިއްޔާ ދެން އޭނަ ޚަބަރު ކިޔާ މީހެއް. އޭނަގެ އެހެން މަސައްކަތެއް ދެން ނޯންނާނެ. ފިލްމް ކުޅޭ މީހެއް ވެއްޖެ އޭނައަކީ ފިލްމް ކުޅޭ މީހެއް. އޭނަގެ އެހެން މަސައްކަތެއް ނޯންނާނެ. އެކަހަލަ ވިސްނުމެއް ބައެއް ފަހަރު އާދޭ ދެއްތޯ. އަޅުގަނޑު ހީވަނީ ވަރަށް ޠަބީޢީ ކަމެއް ވެސް މެ ކަންނޭނގެ. އެއީ އަޅުގަނޑުމެންނަށް ބައްދަލު ވަނީ އާއްމު ގޮތެއްގަ ފިލްމީ ސްކްރީނަކުން ނުވަތަ ޚަބަރު ކިޔުމުގެ ތެރެއިން ޓީވީ ސްކްރީނަކުން ކަމަށް ވަންޏާ އެހެން ތަނަކުން ނުފެންނަންޏާ ހަމަ އެހެން ވެދާނެތާ ދެއްތޯ. އަދި އެހެން ނަމަވެސް ދަންނަވަންތޯ އާއްމު ގޮތެއްގަ ގިނަ ފަހަރަށް ދެންމެ މިދެންނެވިހެން އަޅުގަނޑާ ހަމަ އެކި އެކި ސްކްރީންތަކުން މި ފެންނަ އަޅުގަނޑުމެންނާ ރައްޓެހިކަން އުފެދިފައިވާ ވަރަށް ގިނަ ބޭފުޅުންނަކީ ވަރަށް ތަފާތު އެހެން ދިމަދިމާގަ ވެސް ހަމަ ހުނަރުވެރި ފަންނާނުން އެއީ. އަޅުގަނޑުމެންނަށް ދެން އެފަރާތް ނުފެންނާތީ ގިނަ ފަހަރަށް އެކަން ނޭނގެނީ ދެއްތޯ. އަދި މިއަދު ތިބޭފުޅުންނަށް އަޅުގަނޑު ހޭޔަންބޯގެ މެހެމާނެއް ގޮތުގަ މި ގެނެސްދިނީ ހަމަ މިދެންނެވި ކަހަލަ މޫނެއް. އަދި ޓީވީ ސްކްރީންތަކުން ތިބޭފުޅުންނަށް ރައްޓެހި މޫނެއް. ތީގެ ވަރަށް ގިނަ ބޭފުޅުންނަށް ވަރަށް ގާތް ބޭފުޅެކޭ އަޅުގަނޑު ދަންނަވާ ހިތްވަނީ. ދިޓީވީއާ ވީޓީވީގަ ވެސް ދުވަސްތަކެއް ވަންދެން މަސައްކަތް ކުރައްވާފަ ހުންނެވި ބޭފުޅެއް. މިހާރު ދެން ކޮންމެސް ވަރަކަށް ޓީވީ ސްކްރީނަށް ތަންކޮޅެއް ބީރައްޓެހިކޮށް ކަންނޭނގެ އަޅުގަނޑުމެން ފެންނަނީ. ނަމަވެސް އަޅުގަނޑު ހަމަ ދެންމެ މި ދެންނެވިހެން އަޅުގަނޑުމެންނަށް ހަމައެކަނި މި މީޑިއާގެ ދާއިރާ ނޫން އެހެން ދާއިރާތަކުގަ ވެސް އަޅުގަނޑުމެންގެ ޚާއްޞަކޮށް ޒުވާން ފަންނާނުން ހަރަކާތްތެރިވެ ވަޑައިގަންނަވާ ކަން ހަމަ ބަޔާންކޮށްދިނުމުގެ ގޮތުން އަޅުގަނޑު ތިބޭފުޅުން މި ގެނެސްދެނީ. ދެން ތަޢާރަފްގެ ގޮތުން ހަމަ ދަންނަވާނީ ޚަބަރު ވިދާޅުވުމުގަ ވަރަށް މަޝްހޫރުކަން ހޯއްދަވާ ބޭފުޅެކޭ ބިޝާރާ ޙަސަން ވަޙީދު. ބިޝާރާ އަޅުގަނޑުގެ ޕްރޮގްރާމަށް ދަޢުވަތު ދެއްވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ކިހިނެއްތޯ؟ ވަރަށް ރަނގަޅު. ބައެއް ފަހަރަށް މި އަޅުގަނޑަށް ވާގޮތެއް މި ދެއްތޯ. މީހަކު ވަކި ތާކުން މިހެން އާއްމުކޮށް ފެންނަ މީހަކު ވެސް ނުފެނި އަދި ދިޔަސް އަޅާނުގަނެ ހުރެދާނެ. އެހެން ހުރެފަ ކުއްލިއަކަށް ކޮންމެސް ތާކުން ފެނުނު. އޭ، މީނަ ހާދަ ދުވަސްވެއްޖެ މިހާރު ނުފެންނަ. ކޮންތާކުބާ މިހާރު؟ އަޅުގަނޑު ހަމަ ހިތަށް އެރީ ހަމަ އެކަހަލަ ސުވާލެއް ފުރަތަމަ ވެސް ދަންނަވާލަން ބޭނުންވަނީ. ކޮންތާކުތޯ މިހާރު ތި އުޅުއްވަނީ؟ ޓީވީއަށް މިހާރު ވަރަށް ނުފެނޭ މިހާރު. ކިހިނެއްތޯ މީ؟ އަނެއްހެން ޓީވީގެ ކެރިއަރ ނޫނީ ޓީވީން ބްރޭކެއް ނަގާލާފައި އަޅުގަނޑު ދަންނާނެ. ދެން އަނެއްހެން ޓީވީން ގެއްލުނީއެކޭ އަދި ނުދަންނަވާނަން ކަންނޭނގެ. ދެން ކުޑަކޮށް ބްރޭކެއް ދެން ވިސްނާލަނީ. ޗުއްޓީއެއް ދެއްތޯ؟ ޗުއްޓީއެއް އަދި އަޅުމެން ތަންކޮޅެއް ބޮޑެތި ބްރޭކް އެބަ ނަގަން ޖެހޭ ކަންނޭނގެ އުޅޭ ދާއިރާގެ ގޮތުން ވެސް ބައެއް ކަހަލަ ދިމާވާ ކަންތައްތަކުން. އެހެންނޫންތޯ؟ ކިހިނެއްތޯ މި ޓީވީގެ މަސައްކަތް ފެއްޓެވީ؟ ޓީވީގެ ޓީވީގަ އަޅުގަނޑު ދުވަހަކުވެސް މިހެން ކެރިއަރ ގޮތުގަ އަނެއް ފެނިދާނެ ނޫން. ޓީވީއަށް އަރަން ބޭނުމޭ މީ އަޅުމެން ކުޑައިރު ވިސްނުމުގަ ހަމަ ހުންނަ ކަމެއް ވެސް ނޫން. އެހެންވެސް އަނެއް މި އަބަދުވެސް އަޅުގަނޑު ސްކޫލް ދައުރުގެ ވެސް އަދަބީ ކަންތައްތަކުގަ ނުކިޔަވާ ވެސް އަދަބީ ހަރަކާތްތަކުގަ ބައިވެރިވެވޭތޯ ވަރަށް ބަލާނެ. ދެން އަދަބީ ކަންތައްތަކުގަ ދެން އިރާދަކުރެއްވިޔާ ހަމަ ވަރަށް ރަނގަޅަށް ހަމަ މި ކާމިޔާބުތަކެއް ވެސް ހުންނާނެ ހޯދިފަ. ދެން އެގޮތަށް ދާއިރު ސްކޫލްގަ ވަރަށް ފާހަގަކުރެވޭ ކްލާސް ތެރޭގަ. ކޮން ސްކޫލެއްތޯ؟ ހއ. ދިއްދޫ ސްކޫލް، ހއ. އަތޮޅު ތައުލީމީ ތައުލީމީ މަރުކަޒު. ދެން ސްކޫލްގަ އޭރު އުޅުނުއިރު އަޅުގަނޑަށް ހަމަ ކްލާސް ރޫމް ތެރޭގަ ވަރަށް ބޮޑަށް މި ފާހަގަކުރެވޭ ކަމެއް މި މަޒުމޫނެއް ކިޔަން ޖެހުނަސް މި އަދި އިތުރު އެހެން ކަހަލަ އެއްޗެއް ހުށައަޅާދޭން ޖެހުނަސް މި ކުދިންގެ ތެރޭގަ ވަރަށް މަގްބޫލް ވާނެ އަޅުގަނޑު ލައްވާ އެ އެއްޗެއް ހުށައަޅާލަން، ކިޔާލަން. ދެން އެގޮތަށް ކަންނޭނގެ އެ ޝައުގުވެރިކަން އެކަ ބަޔަކު ބަލައިގަނެފަ އެބަ ހުރި ކަންނޭނގެ މާ ކުޑައިރު ސްކޫލްގަ އުޅުނުއިރުވެސް. ދެން އެކަހަލަ ގޮތަކަށް ކަންނޭނގެ ހަބަރު ކިޔުމުގެ ދާއިރާއިން ނޫނީ މި ޓީވީއަށް ވަދެވުނީ. ދެން މިދަންނަވާހެން މާކުރިން ވިސްނާފަ އިން ފީލްޑެއް ނޫން އަޅުން ފެންނާނީ މި ފީލްޑުން. އެހެންނެއް ނޫން. ސްކޫލްގަ ތި ވިދާޅުވިހެން، އަޅުގަނޑު ހިތުން ހަމަ އަދަބީ ދާއިރާގަ ދެން އަޅުގަނޑު ހަމަ ދިމާވި ގޮތް އަދަބީ ދާއިރާގަ އެހެން ކުރެވުނު މަސައްކަތްތަކެއްގެ ތެރެއިން ލާފަ ދެން އެކަލަ މި ޓީވީގަސް މި ކުރާ ކަމަކީ އެއީ ދެއްތޯ ހުށަހެޅުން، ވާހަކަ ދެއްކުން، އަނގަ ތެޅުން ދެއްތޯ އެއީ އަޅުގަނޑު މި ކުރާ ކަމަކީ. އެހެންވީމަ އެކަމާ ތަންކޮޅެއް ރަނގަޅު ވެއްޖިއްޔާ ހުންނާނެ ފާހަގަކުރެވިފަ ކަންނޭނގެ. މައިގަނޑު ގޮތެއްގަ މި ބިޝާރާ ސްކޫލްގަ އަދަބީ ގޮތުން ކޮންކޮން ކަންތައްތަކެއްތޯ ކުރެއްވީ؟ އަދަބީ ހަރަކާތެއް ބުނެފިއްޔާ ދެން އަޅުން ނުކުރާ ކަމެއް ނޯންނާނެ ބުންޏަސް ރަނގަޅުވާނެ. އަޅުމެންގެ ޓީޗަރުން ހަމަ އެކަމަށް ހެކިވެސް ވާނެ. ދެން އަނެއްހެން ފޮނި ކަނޑާކަށް ބުނާ އެއްޗެއް ނޫން. މި ކިޔެވުމަށް ވުރެން އަޅުންނަށް މާ ބޮޑަށް އެކަ އަޅުން ކަންނޭނގެ ކޮންމެސް ފޯ ސަމް ރީޒަން އަޅުން ހަމަ އަދަބީ ހަރަކާތްތަކުގަ، އަދަބީ ކަންތައްތަކުގަ ވަރަށް ބޮޑަށް އުޅޭނެ. ހަމަ ސްކޫލުން ބާއްވާ އަޅުމެންނަށް ބައިވެރި ވެވޭ ކަހަލަ ކޮންމެ ކަހަލަ ހަރަކާތެއްގަ ވެސް ބައިވެރި. ދެން އެގޮތަށް ފާހަގަކޮށްލެވޭ ކަންތައްތަކުގެ ތެރޭގަ ހުންނާނެ ހަމަ ސްޕީޗް ކޮންޓެސްޓް، ވާހަކަ ދެއްކުމުގެ، ދިވެހި ވާހަކަ ދެއްކުމުގެ މުބާރާތް، ދެން ބަހުސް މުބާރާތް، ދެން އެކަނި އަޅުގަނޑަށް ވެސް އެންމެ އިންޓްރެސްޓިން ކޮން. ދެން ޕްލަސް ސްޕޯޓްސް ވެސް ހަމަ ހުންނާނެ. މި އަދަބީ ކަންތައްތަކުގެ އިތުރުން ކުޅިވަރުގެ. އެއްވެސް ވަރަކަށް މިހާރު އަދަބީ ކަންތައްތަކުގަ މިދެންނެވި މިސާލަކަށް ލިޔުންތެރިކަން، ކިޔުންތެރިކަން، މި ބާވަތުގަ ދެން ޓީވީގަ އުޅުއްވާ ކަމަށް ވަންޏާ އުޅުއްވިއިރު ހަމަ ގައިމުވެސް ވާހަކަ ދެއްކުމުގެ މި ހުނަރު ތަރައްޤީ ކުރުމުގެ ފުރުސަތު ލިބިވަޑައިގެންފަ އޮންނާނެ ދެއްތޯ؟ އެކަމަކު އޭގެ ތެރެއިން ވަރަށް މުހިއްމު ކަމެއް، ވަރަށް ގިނަ ފަހަރަށް ވަރަށް މުހިއްމު ބައެއް. އެހެންވެސް މާބޮޑަށް ސަމާލުކަން ވަރަށް ގިނަ ބަޔަކަށް ނުދެވި އޮންނަ ކަމެއް ކަންނޭނގެ މި ލިޔުންތެރިކަން މި. ކިހިނެއްތޯ ބިޝާރާގެ ޝައުގުވެރިކަން އެއްވެސް ވަރަކަށް އެދިމާގެ މިހާރު އެބަ ހުރިތޯ؟ އަޅުން އަބަދުވެސް ހަމަ މި ޓީވީ ދާއިރާގަ އުޅޭއިރުވެސް އެނޫން ގޮތަށް އަޅުން ވަރަށް ވޭ މި ހާއްސަކޮށް މި ސްޕީޗް މި ދެނީ ނޫންތޯ ކުދިން ސްކޫލްތަކުގަ ވެސް އަދި އަނެއް މި އެނޫން ގޮތަށް ވެސް ސްޕީޗް ދޭއިރު ވަރަށް ބޮޑަށް އަޅުންނަށް ފާހަގަކުރެވޭ އެއްކަ ވަރަށް ލިޔެފަ އޮންނަ އެއްޗެއް ކިޔާ ގޮތަށް. ދެން އަޅުގަނޑު ސްކޫލްގަ އުޅުނުއިރުވެސް އަޅުން ވަރަށް ބޮޑަށް ވިސްނާ ކަމެއް އެއީ. ދެން އަދި އެކަން އެންމެ ރަނގަޅަށް ކުރެވިފަ ނުވެދާނެ ސްޕީޗެއް ދޭ ގޮތަށް ދޭން. ދެން އެހެން އެގޮތަށް އަޅުންނަށް ހުންނާނެ މި ދިޔަ ގާތްގަނޑަކަށް 7 އިޔާސް ތެރޭގަ ދެތިން ހަތަރު ސްޕީޗެއް ދީފަ އަޅުން އަމިއްލައަށް ލިޔެލައިގެން އަރާ. ދެން ކޮންމެހެން ހިތުން މިބުނީ އެއްޗެއް ނުބަލާ ކިޔާކަށެއް ވެސް ނޫން. އެކަމް ދެން އެހެން އެއްޗެހިތަކެއް އެ ލިޔާ ލިޔުން އެއީ އަޅުގަނޑު ވަރަށް އިންޓްރެސްޓް ހުންނަ ކަމެއް. އެ ގޮތަށް އަޅުން ވަރަށް ވޭ އެއްކަ މިސާލަކަށް މި ކަހަލަ ޝޯއެއްގެ ސްކްރިޕްޓް ރައިޓިން ދެއްތޯ މިބުނީ ސްކްރިޕްޓް އެކަހަލަ އަނެއްކާ އެ އިންޓްރެސްޓް ހުރޭ. ދެން ކުރެވޭނެ ކަމެއް ނޫން ކަމެއް. ބިޝާރާ އަޅުގަނޑުމެން ހޭޔަންބޯގަ މެހެމާނެއް ގޮތުގަ ބިޝާރާ މި ވާހަކަ ދައްކާލުމުގެ ދެންމެ އަޅުގަނޑު މި ފަށަމުން ވެސް ދެންނެވިހެން، ގިނަ ބޭފުޅުން ހަމަ އެނގިވަޑައިގަންނަވާނެ ބިޝާރާއަކީ ދެން ޓީވީތަކުން ޚަބަރު ވިދާޅުވެފައިވާ ބޭފުޅެއް. އެހެންނަމަވެސް އެނގިވަޑައި ނުގަންނަވާ ބައެއް ވާހަކަތައް ދައްކާލުން އަޅުގަނޑު މައިގަނޑު މަޤްޞަދަކީ. އެކަމަކު މި ފެށުނީ އެއްކަލަ ގިނަ ބޭފުޅުން ދެނެވަޑައިގަންނަވާ ބައިން. އެހެންވީމަ މާ ދިގުކޮށް އެ ވާހަކަ ނުދައްކާ އަޅުގަނޑު ހަމަ މި ޚަބަރު ވިދާޅުވުމުގެ ވާހަކަ ހުއްޓާލަން ކަމަށް. އެކަމަކު ހުއްޓާލުމުގެ ކުރިން އަޅުގަނޑު ހިތަށް އެރީ ގާތްގަނޑަކަށް ހައެއްކަ އަހަރު މި ދާއިރާގަ ދެ ޗެނަލްއެއްގަ ޚަބަރު ވިދާޅުވުމުގެ މަސައްކަތް ކުރެއްވިއޭ. ދެން އަޅުގަނޑު ހަމަ މި އެންމެ ފަހު ސުވާލެއް ގޮތުން މިކަމާ ގުޅޭ އެންމެ ފަހު ސުވާލެއް ގޮތުން ހަމަ ދަންނަވާލަން ހިތަށް އެރީ ޚަބަރު ވިދާޅުވުމުގެ ތިޔަ މަސައްކަތުގެ ތެރޭގަ މި ހަނދާނުން އެއްފަރާތްކޮށްލަން ދަތިވާ ކަހަލަ އެއްވެސް ކަމެއް ދިމާވިތޯ؟ އެކަހަލަ ހާދިސާއެއް އެބައޮތްތޯ؟ ހަނދާނުން އެއްފަރާތްކޮށް ޚަބަރު ކިޔައިފި ދުވަހެއްގަ އަޅުގަނޑަށް ހަމަ ކޮންމެސް ކަމެއް ދާނެ. އަނެއްހެން ބުނަންޏާ ޓީވީ ބްލޫޕާސް ދެއްތޯ؟ ދެން ކޮންމެ ދުވަހެއް ނޫން، ދެން ވަރަށް ގިނަ ފަހަރު ދާނެ. ދެން އެގޮތަށް ހަނދާނުން ފިލުވާލަން ދަތި ބައިވަރު ކަންތައްތައް ހުރޭ. އެހެނަސް ފާހަގަކޮށްލަން ބޭނުން އޭރު ދިޓީވީގަ އަޅުގަނޑު ޚަބަރު ކީއިރު އަނެއް 8ގެ، 8ގެ ޚަބަރެއް އަރާނެ ދެ މީހުން އަރުވައިގެން ޚަބަރު ކީ ދުވަސްކޮޅެއް ދިޔަ. ދެން އޭރު އަޅުގަނޑާ އަންސިޔާ މިހާރު ޓީވީއެމްގަ މަސައްކަތް ކުރަނީ. އަންސިޔާ ދެ މީހުން އަރާ މިބުނީ ޚަބަރު، 8ގެ ޚަބަރު އެ ދުވަހު ކުރިޔަށް ދިޔަ. ކިޔަ އަޅުން ޚަބަރު ކިޔަ ކިޔާ އިންދާ މި އަންސިގެ އިޔަޕީސްގެ އަނެއް ކްލިޕްކޮޅެއް އުނދަގޫވާތީ އަޅުންގެ ޚަބަރު އޭރު އަޅުން ކިޔާފަ ވޭރިއަސް ނަގާފަ އަނެއްކާ އަޅުގަނޑަށް ކަޓް ކޮށްލި ގަޑީގަ އެތިކޮޅެއް އެއްލާލި. އެއްލާލިއިރު އެއްލާލީ އަޅުންގެ ކެމެރާ ކުރިމަތި. އަޅުން ކިޔަން އިން ކެމެރާ އޮޓޯ ކިއުގެ ކުރިމަތި. ދެން އަޅުންކަން ހިނި ކޮންޓްރޯލެއް ނުވި އިންސާނުން ދެއްތޯ. ދެން ހަމަ ވަރަށް ސީރިއަސް ޚަބަރެއް. އަޅުން ހަނދާންވަނީ އެއީ އޭރު ރީކޯ މޫސަގެ، ރީކޯ މޫސަ މަނިކް އެ ކޮންމެސް އިންޓަވިއުއެކޭ އަޅުން ހަނދާންވަނީ. ދެން ވަރަށް ސީރިއަސް ސިޔާސީ ޚަބަރެއް ކިޔަމުން. އެކަމް އަޅުންނަށް ހިނި ކޮންޓްރޯލް ނުވެގެން އެތިކޮޅެއް އެއްލާލި ތަން އެއްކަ ނަގާފަ އިން ގަޑިއާ ދިމާވީމަ ހަމަ މުޅި ޚަބަރު، އެ ޚަބަރު ނިންމާލި ހެމުން، ހެމުން، ހެމުން. ދެން އަޅުގަނޑު ހަމަ ތި ވިދާޅުވީމަ މި ހިތަށް އެރީ ހަމަ އެއްކަލަ ވަރަށް ސީރިއަސް އެއްޗެކޭ ގިނަ ބޭފުޅުން ހީފުޅު ކުރުވާނެ. އެކަމަކު މި ޚަބަރުގެ މެދުތެރެއިން އެ އަންނަ ވީޑިއޯ ކްލިޕްތަކާ މި އެއްޗިހިތައް އަންނަ ވަގުތުގަ ދެން ހަމަ ސްޓޫޑިއޯ ތެރޭގަ ދާނީ ވަރަށް ނުރަސްމީކޮށް ދާނީ. ދެއްތޯ؟ އެހެން ހުންނަ އެކަހަލަ ހާދިސާއެއް ކަންނޭނގެ ތި ދިމާވީ. ދެއްތޯ؟ އާދެ، ހިންގަވާ އަޅުގަނޑުމެންގެ އަސްލު ދިމާޔަށް އެނބުރިލަމާތޯ. ދެއްތޯ؟ މި އަޅުގަނޑު ހަމަ މިއަދު ފާހަގަކުރެވުނު ކަމެއް ދެން މިތާނގަ އަޅުގަނޑުމެން މި އިންޓަވިއު ފެށުމުގެ ކުރިން މިތާނގަ މި ބިޝާރާ އިންނެވިއިރުވެސް އޭތެރެކޮށް މިހެން ކުޑަކޮށް މި ޖައްސާލަވާ ދެއްތޯ؟ ރީތިކޮށްލުމުގެ ބައި މި ދެންނެވީ. ކުޑަކޮށް މި ޕޮލިޝިންގެ ބައި ދިޔަ. މި ބްލަޝް ބައި ބިޝާ މީ ކޮންތަނެއް؟ ބްލަޝް ބައި ބިޝާއަކީ އަސްލު އަޅުން އަނެއް މޭކަޕް ކުރަން އިންޓްރެސްޓް އުފެދިގެން ދެން މޭކަޕް ކުޑަކޮށް މި އާމްދަނީއެއް ހޯދުމުގެ ގޮތުން ކުރާ ސައިޑް ބިޒްނަސްއެކޭ އަނެއްހެން ބުނާނީ. ވަރަށް ކުޑަކުޑަކޮށް ފެށީ، ވަރަށް ކުޑަ ގޮތަކަށް ފެށީ. އަދިވެސް ހަމަ ވަރަށް ކުޑަ ގޮތަކަށް މި ކުރިޔަށް ވެސް މި ގެންދަނީ. ދެން އަސްލު ބްލަޝް ބައި ބިޝާ މަޝްހޫރުވެފަ މި އިންނަނީ އެފްބީ ޕޭޖެއް އަޅުން ހިންގާ. އެއީ މޭކަޕް ޕޭޖެއް ވާހަކައަކީ. މި ކިހިނެއްތޯ މިކަލަ ޓީވީގަ މަސައްކަތް ކުރެއްވިއިރުގަ ކޮންމެސް މީހަކު އައިސް މިހެން މޭކަޕް ކޮށްދޭތީ އެކަމުގެ ތެރެއިން އުފެދިގެން އާ ޚިޔާލެއްތޯ މި އަނެއްކާ މި ބްލަޝް ނޫނީ މި މޭކަޕް ކުރުމުގެ ޚިޔާލު ޝައުގުވެރިކަން؟ މޭކަޕް އަސްލު ހަމަ ޝަކީބެ ތި ދެންނެވިހެން އަޅުގަނޑަށް އަނެއް މޭކަޕް ކުރުމުގެ އިންޓްރެސްޓް އުފެދުނީ ހަމަ ނިއުސް އެންކަރިން ތެރޭގަ. ދެން އޭރުގަ އަޅުގަނޑުގެ އެންމެ ބޮޑު ފޯކަސްއަކަށް މިވަނީ ހަބަރު ކިޔަން އަރާ އިންނައިރު ވަރަށް ޕްލެޒެންޓްކޮށް އަރާ އިނުން ދެއްތޯ. މޭކަޕް ކުރިޔޭ ބުންޏަސް ދެން މޭކަޕް ކޮށްފަ ހުންނަކަން މާބޮޑެއް އަދި އިނގުނު ކަމުގަ ވެސް ދެން އަޅުގަނޑު ވެސް ދަސްކުރި ހިސާބު އެއީ. ދެން ހުންނާނެ ކަންނޭ ވަރަށް ގޮތްގޮތަށް ވެސް އެރިފަ. ދެން އޭރުގަ އަޅުގަނޑުގެ ހަމަ އެންމެ ބޮޑު މި ދަންނަވާ ފޯކަސްއަކަށް ވަނީ ހަބަރު ރަނގަޅަށް ހުށަހަޅައިދިނުމުގެ އިތުރުން އަރާ އިންނައިރު ވަރަށް ޕްލެޒެންޓްކޮށް އަރާ އިނުން. ދެން މި އަޅުމެންނަކަށް ޓީވީގެ މޭކަޕެއް މާބޮޑަކަށް ނުވެސް އެނގޭ، ކުރަންވީ ގޮތެއް ވެސް ނޭނގޭ. ދެން ޕްލަސް އޭރުގަ މި ކޮންމެ ޓީވީ ސްޓޭޝަނެއްގަ އަބަދު މޭކަޕް ކޮށްދޭ މީހުން އައިސް އެގޮތަށް މޭކަޕް ކޮށްދޭ ތަނެއް ވެސް އެހެނެއް ނުހުރޭ. ދެން އޭރު އަމިއްލައަށް މޭކަޕް ކޮށްގެން އަރަން މި ޖެހެނީ. ދެން އަރާއިރު އަޅުގަނޑު އެބަ ބޭނުންވޭ ވަރަށް ބައެއްފަހަރު ހަބަރަށް އެރޭ ގޮތަކުން މީހާ ދެން އެރިފަ އިންނަ ގޮތަކުން މި ދެނެވި ފަހަރެއްގަ ވެދާނެ އަޅުގަނޑު ހުތުރު ކަމުން ކަމަށް ވެސް. މި ބަލާލާފަ ދެން މުޅި ހަބަރު، އެ ދުވަހުގެ ހަބަރު މުޅިން ދާނީ ވަރަށް އެހެން ކަހަލަ ގޮތަކަށް. އެ ގޮތަށް ވެސް އެބަ ދޭ. އެހެންވީމަ އެ ރަނގަޅު ކުރަން ބޭނުންވި. އެ ކަންތައްތައް އެއީ ކަންނޭނގެ އިންޓްރެސްޓް އުފެދުނު ގޮތަކީ. ދެން ހަމަ މި ދެންނެވިހެން ޓީވީއަށް އެޕިއަ ވާއިރު ޕްލެޒެންޓްކޮށް އަރަން. މި މޭކަޕް ކުރުމަކީ މި އަންހެނުންގެ ކަމެއްތޯ މި؟ މި ދެންނެވި، މި ހަމަ މި ދެންނެވި މިސާލަކަށް ޓީވީ މޯލްޑިވްސްގަ މިހާރު. ދެން މި ތި ވިދާޅުވިހެން އަޅުގަނޑުމެން ޓީވީ މޯލްޑިވްސްގަ މަސައްކަތް ފަށައިގެން އިރުގަ މި މޭކަޕް ކުރާ ވާހަކައެއް ނުދައްކާ މީހުން އިނގޭތޯ. އޭރުގަ މޭކަޕް ނުވެސް ކުރާނެ. އެހެން. އާދެ، އެ ގޮތަކަށް ނުކުރާނެ. މާ ފަހަކުން ކުއްލިއަކަށް މި މޭކަޕް ކަންތައްތައް މި އައިމަ އަނެއްކާ މިހާރުވެސް މި ދެންނެވި މިސާލަކަށް އަޅުގަނޑު ޚުދު އަޅުގަނޑު ވެސް ބައެއް ފަހަރު ދެން މި ޕްރޮގްރާމަށް ޝޯއަކަށް އަރަން މި މޭކަޕް ކުރަން ބުނީމަ ބައެއް ފަހަރު ބުނަން މި ދެން ތި ކޮން ކަމެއް ހޭ ދެން ތި އަންހެނުން ކުރާ ކަމެކޭ ތި. މި ދެން ވަރަށް ގިނަ ބައެއްގެ ވިސްނުން މިހާރު ހުންނަ ގޮތް ކަންނޭނގެ. އަޅުގަނޑު މިހާރު ދަންނަވަނީ ކޮންމެ ވާހަކަ ގަބޫލު ނުކުރާތީކީ ނޫން. އެކަމް މި ދެން ވަރަށް ގިނަ ބަޔަކު ދެކޭ ގޮތުގަ ޓީވީއަކަށް އެރިޔަސް ފިލްމެއް ކުޅުނަސް ނޫނީ އަދި އާންމު ތަނަކަށް ދިޔަސް މި މޭކަޕްކޮށް މޫނުމަތި ރީތިކޮށްލުމަކީ މި އަންހެނުންގެ ކަމެއް މި. އެ ކިހިނެއްތޯ؟ ކޮންކަހަލަ ވިސްނުމެއް ބާއޭ؟ އަޅުގަނޑަކީ މޭކަޕް އަސްލު ދަންނަންޏާ މާބޮޑަކަށް ދެން މާ މޮޅަކަށް ވާހަކަ ދައްކާލާކަށެއް ނޭނގިދާނެ ކަންނޭ މި ކަމާ ބެހޭ ގޮތުން. ދެން އެހެންނަމަވެސް އަޅުގަނޑު ވެސް އެއްކަ ކިޔެވި އެއްޗެއް ނޫނީ ކިޔާފަ ހުރި އެއްޗެއްގެ ޒަރީއާއިން ބުނާ ކަމަށް ވަންޏާމުން ޓީވީ ހާއްސަކޮށް އަޅުގަނޑު ދެން މި ދެންނެވި މިދިޔަ 7 އަހަރު 6 އަހަރު ތެރޭ އަޅުގަނޑު ހަމަ ބޮޑަށް ފޯކަސް ކޮށްފަ ހުންނާނީ ޓީވީ މޭކަޕް ކުރާނެ ގޮތަށް. ދެން އަޅުގަނޑަށް އެނގިފަ ހުރި ގޮތުން ކަމުގަ ވަންޏާ ހަމަ ފިރިހެނުން އެރިޔަސް، ފިރިހެނުން ދެން ބްލަޝް އުނގުޅާ، ލިޕްސްޓިކް އުނގުޅާ، އެކަހަލަ ކަންތައްތައް ނުކޮށްފާނެ. ނަމަވެސް މިސާލަކަށް ޑިސްކަލަރޭޝަން މޫނުގަ ހުންނަ ތަފާތުކަން އެ ނައްޓާލަފާނެ، ދެން ނޫނީ ކޮންސީލް ކޮށްލަފާނެ، ލޯމަތީ، ލޯ ޑާކް ސަރކަލް ދުއްވާލަފާނެ. އެކަހަލަ ކަންކަން ކުރުމަކީ އަސްލު ހަގީގަތުގަ އަޅުމެންނަށް އެނގިފަ އިންނަ ގޮތުގަ ކިތަންމެ މި ރީތި ސްކިންއެއް ހުންނަ މީހެއްކަމަށް، ކިތަންމެ ރީތި މީހެއްކަމުގަ ވިޔަސް އަނެއްހެން ދަންނަންޏާ، ޓީވީއަށް އެބަ ބޭނުންވޭ މި ހާޝް ލައިޓްތައް އަޅުވާލީމަ އެބަ މީހާގެ ހުންނަ އޮފް އަރާގެ އަޅުގަނޑު ކާ މީހުން މިތަނު މި ބޮއްޔެއް ހެން އޮފް އަރާ ފެށުމަކާ ކަމަކު ނާން ބަލަން ތިބޭ ކޮންމެވެސް ވަރެއްގެ ޓަޗް އަޕެއް އެބަ ބޭނުންވޭ ފިރިހެނެއްކަމުގަ ވިޔަސް އަދި ދެން އަންހެނެއްކަމުގަ ވިޔަސް. ދެން އަންހެނުންގެ ކަމެއްގެ ގޮތުގަ އިންނަނީ. ދެން އަޅުގަނޑުވެސް ވަރަށް ފާހަގަކުރޭ ތި ދަންނަހެން. ވަރަށް ބޮޑަށް ރާއްޖޭގަ ހާއްސަކޮށް އެހެންނޫންތޯ، ހަމަ އަންހެނުންގެ ކަމެއްގެ ގޮތުގަ މޭކަޕް ކުރުން. މިޝާ ކޮންތާން ދަސްކުރެއްވީ މޭކަޕް ކަންތައް؟ މޭކަޕް ކުރުން އަޅުން ދަސްކުރީކީ އެއްވެސް ތަނަކުން ނޫން އަނެއްހެން ބުނަންޏާ. އިންޓަނެޓް ހަމަ. ގޫގުލް ދޮންބެ ކައިރިން ދެއްތޯ؟ ގޫގުލް ދޮންބެ. ގޫގުލް، އިންޓަނެޓް އަސްލުގަ އަނެއް މި މޭކަޕަކީ އެންމެ ބޮޑަށް މި ބޭނުންވަނީ ޕްރެކްޓިސް ކުރަން. ދެން އެ ކުރާނެ ގޮތް އެނގުން ދެއްތޯ؟ އެހެންވީމަ އަޅުގަނޑަށް އިރާދަކުރެއްވީތީ ފާއިތުވެ މިދިޔަ 6 އަހަރު 7 އަހަރު ތެރޭގަ، އަޅުގަނޑަށް ޕްރެކްޓިސް ކުރެވޭ އެބަ އަމިއްލައަށް. އެ 6 އަހަރު ތެރޭ ކޮންމެ ދުވަހެއް ކަހަލަ ގޮތަކަށް ހަބަރަކަށް އަރާ ކަމަށް ވަންޏާމުން އެބަ ޖެހޭ ހަމަ ވަރުގަދައަށް މޭކަޕް ކޮށްގެން. އަޅުން ދާނެ ގާތްގަނޑަކަށް ބައެއްފަހަރު ހަމަ މި 1 ގަޑިއިރުވަރު، 1 ގަޑިއިރު، 2 ގަޑިއިރުވަރު މޭކަޕް ކުރަން. އެއީ ދަސްކުރަން ބޭނުންވާތީ. އަސްލު އެކަމުގަ އުޅެ އެހާވެސް އަނެއް ޝައުގުވެރިކޮށް އުޅެފަ ހުރީމަ. ދެން މިދެންނެވިހެން ހަމަ އިންޓަނެޓް ޕްލަސް ދެން އެ ޕްރެކްޓިސް ކުރުން ދެއްތޯ؟ ދެން މިހާރު ތި މަސައްކަތް، ތި ވިދާޅުވާހެން އަދި ކުޑަވަރެއްގެ ވިޔަފާރީ ގޮތުގަ ކަމަށް ވިޔަސް، އެ ޚިދުމަތެއްގެ ގޮތުގަ ތި މަސައްކަތް ކުރައްވާއިރުގަ މިޝާ އަރިހަށް އެންމެ ގިނައިން މޭކަޕް ކުރަން މި އަންނީ ކޮން ކަހަލަ ފަންކްޝަން، ކޮން ކަހަލަ ހަފްލާއަކަށް، ކޮން ބޭނުމެއްގަ، ކޮން ބައެއްތޯ އަންނަނީ؟ ދެން މި ބޮޑަށް ހަމަ ރާއްޖޭގަ ކައިވެނި ދެއްތޯ؟ ބްރައިޑުން އަޅުން ކައިރިއަށް މި ފަހަކަށް އައިސް އަޅުން އަދި މި ކަންތައް ފަށައިގެން މިދިޔަ ގާތްގަނޑަކަށް 2 އަހަރު، މި އަހަރަށް އަދި މި އަހަރުގެ ނޮވެމްބަރ ހަނދާން ވަނީ. 2 އަހަރު ވާނީ. ދެން ހަމަ ގިނައިން ބްރައިޑުން، ދެން ޕްލަސް ބައެއް ކަހަލަ ތަންކޮޅެއް ބޮޑެތި ފަންކްޝަންތަކަށް ދާން ހަމަ އަންނާނެ ރީތިވާން. ކޮންތާކު ބިޝާގެ ސްޓޫޑިއޯ ހުންނަނީ؟ ފަހަރެއްގަ އަޅުގަނޑު ޖައްސާލަން ޖެހިދާނެ މޭކަޕް ކޮށްލަން. ލޭޑީސް އޮންލީ. އެހެންތޯ؟ ތިވެސް ވަރަށް މުހިއްމު މައުލޫމާތެއް ދެއްތޯ؟ އާދެ، އަންހެން ބޭފުޅެއް އެކަނި ކޮށްދެވެނީ. ކޮންތާކުތޯ ސްޓޫޑިއޯ ހުންނަނީ؟ ސްޓޫޑިއޯ، އަޅުން އަސްލު ސްޓޫޑިއޯއެއް ކަހަލަ ތަނެއް ހުޅުވައިގެން އެގޮތަކަށެއް ނޫން. އަޅުން މިކަންތައް ފެށީ ފްރީލާންސް ކުރާ ގޮތަށް. ދެން ފްރީލާންސޭ ބުނީމަ ދެން ބައެއް ބޭފުޅުންނަށް ހީވެދާނެ ކަންނޭނގެ ދެން ތަންތަނަށް ގޮސްގެން އެގޮތަށް. އެކަހަލަ ގޮތަކަށް ނޫން. އެކަމަކު ފްރީލާންސް މި އެހެން ގޮތަކަށް މި ކުރަނީ. ގެޔަށް، އަޅުންގެ ގެޔަށް ގެންނަނީ ހަމަ ކްލައިންޓުން އެޕޮއިންޓްމަންޓް ހައްދަން. ދެން މިސާލަކަށް ދެން ތި ވިދާޅުވިހެން މި ކައިވެންޏެއްގެ ހަފްލާއަކަށް އަންހެން ކުއްޖަކު މޭކަޕް ކޮށްލަން ބޭނުންވެއްޖެއްޔާ ބިޝާޔާ ގުޅުއްވަން ވެއްޖިއްޔާ ފޭސްބުކް ތޯ މައިގަނޑު ވަސީލަތަކަށް އޮންނާނީ؟ އާދެ، ފޭސްބުކް. ފޭސްބުކް ތްރޫކޮށް ހަމަ ދެން އަޅުން ހަމަ ގިނަ ފަހަރު ޕޭޖަށް އަންނާނީ. އިންބޮކްސް ކުރާނެ ކުދިން. ދެން ހަމަ އިންބޮކްސް ކުރީމަ ދެން ހަމަ ކޮންޓެކްޓް ކޮށްގެން އެޕޮއިންޓްމަންޓް ހައްދައިގެން ހަމަ ކުރިޔަށް ދެވޭނެ. އާންމު ގޮތުގަ ދެން ފޭސްބުކްގެ ޕޭޖެއް މެދުވެރިކޮށް ވިޔަފާރި އުސޫލުން ކަމެއް ކުރައްވާ ކަމަށް ވަންޏާ ކޮންމެ ބޭފުޅެއްގެވެސް މި މަޝްހޫރުކަން ނުވަތަ މަޤުބޫލުކަން ދެނެގަތުމަށްޓަކާ މި ކިރާލަން މި ގެންގުޅޭ ތަރާދަށް މި ޖެހެނީ ލައިކްސް އަޅާލަން ޖެހެނީ ދެއްތޯ؟ ކިހިނެއްތޯ މި ބިޝާގެ ޕޭޖްގަ ކިހާވަރެއްގެ ލައިކްސްގެ ބުރަދަނެއް އެބަހުރިތޯ؟ ދެން އަނެއްހެން އަޅުން މި އެފްބީގަ ވެސް މިހާރު ހުރޭ ދެއްތޯ ތަފާތު ގޮތްގޮތަށް ލައިކްސް ހޯދެން. ދެން އަޅުންގެ ޕޭޖް ހަމަ އިރާދަކުރެއްވީތީ 13,000 އޭ މިހާރު ހަނދާން ވަނީ. 13. އެހެންތޯ؟ 13,000 ހަމަ ޖެނުއިން ލައިކްސް އުޅޭނެ. ރާއްޖޭގެ ނިސްބަތުގަ އަޅުގަނޑު ހީވަނީ ތި ހަމަ ރަނގަޅު އަދަދެއް ކަންނޭނގެ. އެހެން އޭގެ މާނައަކީ ތިހާ ހިސާބުން ކޮށް ވަންޏާ އަޅުގަނޑު ހިތުން އެބަ ޖެހޭ ކަންނޭނގެ އަދި އިތުރު ސުވާލަކަށް ދާން، އިތުރު ދިމާޔަކަށް ދާން މިދެންނެވީ. އެއީ ކިހާވަރަކަށް މިކަން ފުޅާ ކުރެއްވުމުގެ ވިސްނުންފުޅެއްގަ ތި މަސައްކަތް ކުރައްވަނީ ބިޝާ؟ އަސްލު ރާއްޖޭގެ ކަންކަން ކުރަން ވަރަށް އުނދަގޫ ދެއްތޯ. ވަރަށް ގިނަ ކަންކަން މިދެންނެވި ހަބަރު ކިޔުން ވެސް އަދި މޭކަޕް ކަންތައް ކަމުގަ ވިޔަސް ދެން އަޅުންނަށް ވެސް ވަރަށް ބޮޑެތި ގޮންޖެހުންތަކެއް ހުރޭ ކަމެއް ފުޅާ ކުރަން ނޫނީ ކަމަކަށްގެން ކުރިޔަށް ދާން ބޭނުންވާ ކަމަށް ވަންޏާ މޭކަޕްގަ ވެސް އެބަހުރި އެކަހަލަ ގޮންޖެހުންތަކެއް. ދެން އަޅުން މިކުރާ ގޮތަށް އަޅުން އަސްލު ހަގީގަތުގަ ބިޒްނަސްއެއް ގޮތަކަށް މާބޮޑަކަށް ފުޅާކޮށްލައިގެން އެގޮތަކަށް ކުރަނީކީ ވެސް ނޫން. ދެން ބިޒްނަސްއެއް ގޮތަށް ކުރަން އަޅުގަނޑުގެ ވިސްނުން އަދި އަޅުންނަށް ސުވާލު އުފެދޭ ވާހަކަޔަކީ ކުރިޔަށް ދާނީތޯ، އެގޮތަށް އެކަން ކުރިޔަށް ދެވިދާނެތޯ. އެއީ ވާހަކަޔަކީ މާލޭގަ އެކަނި ސަވައިވް ވުން އަންހެން ކުއްޖަކު ހާއްސަކޮށް ތަނެއް ނަގައިގެން މި ހުރިހާ ކަންތަކެއްގެ ތެރޭގަ ސަވައިވް ވުމަކީ ހަމަ ވަރަށް ބޮޑު ޗެލެންޖަކަށް މި ވަނީ. ދެން އެހެންވީމަ އެކަހަލަ ހުރިހާ ގޮތަކަށް ބަލާފަ އަދި އަޅުން ފުޅާ ކުރާ، ވަރަށް ބޮޑަށް ފުޅާ ކުރާނެ އެ ވިސްނުމެއް ނެތް. އެހެންނަމަވެސް ދެން ފަހަރެއްގަ މޭކަޕް ސްޓޫޑިއޯ އެކަހަލަ ތަންކޮޅެއް ހަދާލަފާނެ ދެން ނޭނގެ އިރާދަކުރެއްވީތީ. ބިޝާ އަޅުގަނޑުމެން ޕްރޮގްރާމް ނިންމާލުމުގެ ކުރިން ކިހިނެއްތޯ އެބައޮތްތޯ ވަކި ފާހަގަކޮށްލަން ބޭނުންފުޅުވާ އިތުރު ކަމެއް؟ ދެން އަޅުން ކުރިން ދެންނެވި ގޮތަށް މި ވަރތް ކަމެއްތޯ، އަނެއްހެން ޖަވާބު ދޭން އަޅުން ބޭނުން. އެއީ މި އަޅުންމެން މި ރާއްޖޭގަ އިންނަ ވިސްނުމަކީ އަސްލު މޭކަޕަކީ ވެސް ހަމަ އޭގެ ޒާތުގަ އަގުބޮޑު ކަމެއް ކުރަން އެ ކަން ރަނގަޅަށް ކުރާ ކަމުގަ ވަންޏާ. ދެން ރާއްޖޭގަ އުފެދިފަ އިން ޓްރެންޑެއް މިޔަކީ ވަރަށް ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ކުޑަ ލާރިއެއް ދީގެން މޭކަޕް ކޮށްލާ އުސޫލު ދެއްތޯ. ދެން އޭތި ބަދަލުކޮށްލަން އެބަ ޖެހޭ ކަންނޭނގެ ވަރަށް ބޮޑު ޗެލެންޖަކަށް އަޅުމެންނަށް އެބަ ވޭ. ދެން މިހާރު މަޑުމަޑުން އޭތި އެބަ ބަދަލު ވެސް ވޭ. ދެން އަޅުމެންގެ ދިވެހިންގެ ތެރޭގަ އިންނަ ވިސްނުމަކީ މާ ބޮޑު އެއްޗެއް ދޭކަށް ނޫނީ، މާ ބޮޑޭ މި ދެންނެވި އެއްޗެއް ދޭކަށެއް އެހާ ވަރތް ކަމެއް ނޫން، އެހާ ވަރަކަށް އަނެކެތި ކުރާކަށް ނުޖެހޭ. ދެން އެކަމަކު މި އަޅުމެން ހަމަ މި ބޭނުން ކުރާ މިސާލަކަށް އިންވެސްޓް ކުރާ އެއްޗިއްސަކީ ރަނގަޅު އެއްޗެހި ކަމުގަ ވާނަމަ އެވަރުގެ ހަމަ އިންކަމެއް ވަންނަން ވެސް އަޅުމެން ވެސް ބޭނުންވާނެ ދެއްތޯ. އެހެންވީމަ އޭތި ކޮންމެސް ވަރަކަށް އާއްމުންނަށް ވެސް އަންޑަސްޓޭންޑް ވުން މި އަޅުންނަށް ހަމަ ފާހަގަކޮށްލަން ބޭނުންވާ ކަމެއް. ދެން އެކަން އެގޮތަށް ކުރާ ބަޔަކު ތިބި ކަމުގަ ވާނަމަ، އެކަން އެގޮތަށް ކުރާ މީހުން ނެތެކޭ ނޫން މި ދަންނަވަނީކީ. ދެން އެއީ އަޅުން ފާހަގަކޮށްލަން ބޭނުންވާ ކަމެއް. ބިޝާރާ އަޅުގަނޑާއެކީ ވަގުތުކޮޅެއް ދެއްވީތީ. ދެން ދުވަސްކޮޅެއްގެ ޗުއްޓީގަ ހުންނަވާފަ ޓީވީ ސްކްރީން ފެނިވަޑައިގަތުމުން އެ ޗުއްޓީ މިހާރު މެދުކެނޑުނީކަމަށް ދެން އަޅުގަނޑު ބަލާނީ. އަނެއްކާވެސް އަލުން ޗުއްޓީ ފައްޓަވާނެތޯ. އަޅުގަނޑު ވަގުތުކޮޅެއް ދެއްވީތީ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ތެންކް ޔޫ.